Today 먹방 is 오레오 캐슬. 오레오 캐슬. 뭐 So delicious. 굿. 스타트. 나눠서 최대한 빠르게 먹을게요. 먹을 게 많기 때문에 오늘은 말을 아낄게요. My clothes like Oreo.
좀 더. 제가 이거 1kg 다 먹을라 했거든요. 제가 못 먹을 거야. 안 들어가는데요 이제. 진짜 절반 정도 먹은 것 같은데 제가 여기서 먹으면은 탈날 것 같아서 그래도 우리가 건강이 우선이잖아요. 진짜 죄송하지만 오레오는 여기까지만 먹고 안 버려요. 이거 남은 거 싸갖고 집에서 간식으로 먹을게요. 네, 먹방은 여기서 마치겠습니다. 감사합니다.